హాయ్ అండి, నమస్తే. నేను మీ సుమ. వెల్కమ్ టు థాట్ కార్నర్ ఏబీసీ. ఈరోజు మన ఛానల్లో ఇంట్లోనే ఈజీగా కేక్ ఎలా ప్రిపేర్ చేసుకోవాలో చూపించబోతున్నానండి. ముఖ్యంగా మనం కేక్ ప్రిపేర్ చేసేటప్పుడు కొన్ని చిన్న చిన్న టిప్స్ పాటించడం వల్ల కేక్ అనేది చాలా పర్ఫెక్ట్గా వస్తుందండి. కేక్ ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. ఫస్ట్ మనం 1.5 కప్ మైదాని జల్లెడతో కానివ్వండి, ఇలా స్ట్రైనర్తో కానివ్వండి నీట్గా జల్లించుకోవాలి. ఇలా చేయడం వల్ల మనకి లంప్స్ రిమూవ్ అయిపోవడంతో పాటుగా మనకి కేక్ ఫ్లఫీగా రావడానికి చాలా హెల్ప్ అవుతుంది. మనం మైదా పిండి ప్లేస్లో గోధుమ పిండిని కూడా తీసుకోవచ్చండి. బట్ మైదా పిండితో పోల్చుకుంటే గోధుమ పిండితో తయారు చేసిన కేక్ కొద్దిగా సాఫ్ట్నెస్ అనేది తగ్గుతుంది. అదర్వైజ్ రెండిటి టేస్ట్ ఒకేలా ఉంటుందండి. నెక్స్ట్ నేను బేకింగ్ పౌడర్ని 1.5 స్పూన్ యాడ్ చేస్తున్నానండి. ఇది ఆప్షనల్, మీ దగ్గర ఉంటే తీసుకోండి, లేదంటే స్కిప్ చేయొచ్చు. లాస్ట్లో కొద్దిగా బేకింగ్ సోడా కూడా యాడ్ చేసి పక్కన పెట్టుకోవాలి. నెక్స్ట్ మనం ఒక ఫ్రెష్ బౌల్ తీసుకొని దీనిలోకి నేను 3 ఎగ్స్ తీసుకుంటున్నానండి. అంటే 1.5 కప్ మైదా పిండికి 3 ఎగ్స్ పడతాయి. మెజర్మెంట్ ఇలాగే తీసుకోండి, మీకు పర్ఫెక్ట్గా వస్తుంది కేక్. ఎగ్స్ని బ్లెండర్తో ఒక 10 to 15 మినిట్స్ బ్లెండ్ చేసిన తర్వాత 1.5 కప్ షుగర్ని యాడ్ చేసుకోవాలి. అంటే 1.5 కప్ మైదా తీసుకున్నాం కదా, సో 1.5 కప్ షుగర్ని యాడ్ చేసుకోవాలి. షుగర్ యాడ్ చేసిన తర్వాత మళ్ళీ మనం ఒకసారి 5 to 10 మినిట్స్ బీట్ చేసుకోవాలి. సో మనకి కరెక్ట్ టెక్స్చర్ అనేది వస్తుంది. లేటర్ మనం ఇంగ్రీడియంట్స్ అనేవి యాడ్ చేసుకోవాలి. నెక్స్ట్ మనం ఒక 1/2 కప్పు పాలు తీసుకోవాలండి. పాలని యాడ్ చేసిన తర్వాత ఆయిల్ కానివ్వండి, బటర్ కానివ్వండి యాడ్ చేసుకోవాలి. సేమ్ క్వాంటిటీ అండి, 1/2 కప్పు పాలు, 1/2 కప్పు ఆయిల్, ఇలాగే మెజర్మెంట్ తీసుకోండి. బీటర్ ప్లేస్లో మనం మిక్సీ ఆర్ విస్కర్ని యూజ్ చేయొచ్చు. ఇలా ఆయిల్ అండ్ మిల్క్ యాడ్ చేసిన తర్వాత మొత్తంగా ఒకసారి బీట్ చేసుకోవాలి. ఫైనల్గా ముందుగా మనం జల్లించి పెట్టుకున్నాం కదా ఈ మైదా పిండి, బేకింగ్ పౌడర్, ఈ మిశ్రమాన్ని ఇందులోకి యాడ్ చేసేయాలి. నేను కేక్ చేస్తుంటే మా పాప కూడా నాకు హెల్ప్ చేస్తుందండి. మైదా పిండి యాడ్ చేసిన తర్వాత మనం ఈ మిశ్రమాన్ని ఒకే డైరెక్షన్లో కలుపుకోవాలండి. క్లమ్జీగా చేయకూడదు, ఒకే డైరెక్షన్లో ఇలా నీట్గా మిక్స్ చేసుకోవాలి. లేదు అంటే ఇంకొక మెథడ్ ఉందండి, కట్ అండ్ ఫోల్డ్ మెథడ్ అని ఉంటుంది. జస్ట్ ఇలా మనం రౌండ్గా తిప్పుతూ మధ్యలో కట్ చేసినట్టు ఇలా అనాలండి. దీన్ని కట్ అండ్ ఫోల్డ్ మెథడ్ అంటారు. ఈ 2 మెథడ్స్లో చేసుకోవడం వల్ల కేక్ చాలా ఫ్లఫీగా వస్తుంది. ఎసెన్స్ కోసం నేనైతే చాక్లెట్ సిరప్ తీసుకుంటున్నానండి. మీరు వెనీలా ఎసెన్స్ కానివ్వండి, లేదా యాలకుల పొడి కానివ్వండి తీసుకోవచ్చు. కొంచెం చాక్లెట్ సిరప్ అయితే పిల్లలు బాగా ఇష్టంగా తింటారని నేను కొంచెం చాక్లెట్ సిరప్ యాడ్ చేశాను. ఎసెన్స్గా కూడా మనకి యూజ్ అవుతుంది కదా. ఇలా మొత్తం మిక్స్ చేసుకున్న తర్వాత నేనైతే ఇప్పుడు కేక్ని ఓవెన్లో ప్రిపేర్ చేస్తున్నానండి. సో నేను ఒక ఓవెన్ బౌల్ తీసుకొని బటర్ పేపర్ వేస్తున్నాను కింద. తర్వాత ముందుగా మనం రెడీ చేసి పెట్టుకున్న ఈ కేక్ మిశ్రమాన్ని ట్రాన్స్ఫర్ చేసేసుకోవాలి. ఎయిర్ బబుల్స్ లేకుండా 1కి 2 సార్లు ట్యాప్ చేసుకోవాలి. ముందుగా మనం ఓవెన్ని ప్రీహీట్ చేసుకోవాలండి. కన్వెన్షన్ మోడ్లో మాత్రమే మనం కేక్ అనేది ప్రిపేర్ చేసుకోవాలి. ఓవెన్ ప్రీహీట్ అయిన తర్వాత మనం ముందుగా తయారు చేసి పెట్టుకున్న ఈ కేక్ మిశ్రమాన్ని ఓవెన్లో పెట్టుకోవాలి. ఓవెన్లో పెట్టిన తర్వాత కన్వెన్షన్ మోడ్లో మాత్రమే 20 మినిట్స్ పాటు కేక్ని బేక్ చేసుకోవాల్సి ఉంటుంది. ఇది మోడల్స్ని బట్టి మేబీ మారచ్చు, బట్ నాకైతే కరెక్ట్గా 20 మినిట్స్ సరిపోయిందండి టైం. చక్కగా బేక్ అయింది. లాస్ట్లో నేను 20 మినిట్స్ అయిన తర్వాత టూత్ పిక్తో చెక్ చేశాను. చూస్తున్నారు కదా, చక్కగా ఏమీ అంటుకోకుండా వచ్చేసింది. ఫైనల్గా కేక్ అయితే రెడీ అయిపోయిందండి. మీరు కూడా తప్పకుండా ట్రై చేసి మీకు ఎలా వచ్చింది అని నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోవడం మాత్రం మర్చిపోకండి.